ప్రియులారా, బాగున్నారా? దేవుని వాక్యాన్ని క్రమంగా చదువుచున్నారా? ప్రార్థించుచున్నారా? నేటి ధ్యాన వాక్యము న్యాయాధిపతుల గ్రంథము 5వ అధ్యాయము 31వ వచనం. ఆయనను ప్రేమించువారు బలముతో ఉదయించు సూర్యుని వలె నుందురు. ప్రవక్తి అయిన దెబోరా, మహావీరుడైన బారాకు పలికిన మాటలు ఈ మాటలు. వారు దేవుని స్తుతించి పాడిన మహా అద్భుతమైనటువంటి పాట ఈ పాట. 900 ఇనపరథములు కలిగినటువంటి సైన్యాధిపతి అయిన సీసెరా వారి మీదకు యుద్ధమునకు వచ్చాడు. దేవుడు అతని ఇనుప రథములను చెదరకొట్టి దేవుని ప్రజలకు గొప్ప రక్షణను అనుగ్రహించడం మాత్రమే కాకుండా సామాన్యురాలైనటువంటి ఒక స్త్రీ చేతిలో సీసెరా మృతి పొందినట్లుగా చేశాడు. అప్పుడు దేవుడిచ్చిన విజయమును కొనియాడుతూ వారు చెప్పిన మాటలే ఇవి. దేవుణ్ణి ప్రేమించువారంట బలముతో ఉదయించు సూర్యుని వలె ఉంటారంట. దేవుణ్ణి వారు బలముగా ఉదయించే సూర్యుని వలె ప్రకాశమానమైనటువంటి వారిగా వారు ఉదయించెదరని అంటున్నారు. ఆయనను ప్రేమించేవారు సూర్యుని వలె తేజరిల్లుదురు అని అంటున్నారు. సంసోను జీవితంలో కూడా మనము చూసినప్పుడు దేవుని ప్రేమను పొందిన ఒక వ్యక్తి గనుక అతడు తన బలము చేత ఎన్నో అద్భుతమైన కార్యములను చేసినాడు. పచ్చి గాడిద యొక్క దవడతో 1000 మంది ఫిలిష్తీయులను ఒంటి చేతితో అతడు చంపినాడు. కొదమ సింహమును చీల్చివేసినాడు. బలమైనటువంటి ఇనుప ద్వారములను తలుపులను ఊడబెరికి తన భుజముల మీద మోసుకొని పోయినటువంటి మహాశక్తివంతుడైనటువంటి వాడు. దేవుణ్ణి ప్రేమించేటువంటి వారు సూర్యుని వలె ఉదయించుదురు. నీవు సోలిపోయి ఉన్నావా? బలహీనుడివై ఉన్నావా? దేవుని ప్రేమకు నీవు పాత్రుడుగా ఉన్నట్లయితే నీవు ఉదయించు సూర్యుని వలె బలముతో ఆయనను ఘనపరచువాడుగా ఉంటావు. బలముతో నీవు ఉదయించే మనుషుడిగా మారుతావు. దేవుణ్ణి ప్రేమించేటువంటి వారు శక్తిమంతులైనటువంటి వారు బలమైన కార్యములను చేయదు. కనుక దేవుని బిడలారా, ఈ ఉదయకాలం ముందు వేదనతో భయంతో నీవు ఉన్నావా? ప్రభువా, నేను నిన్ను ప్రేమించు బిడ్డను, నేను బలముగా ఉదయించు సూర్యుని వలె నీ ముందు ప్రకాశమానముగా ఉండునట్లు నాకు కృప చూపించుడని ప్రభువుని వేడుకొనండి. ఆయన శక్తిని, బలమును, ప్రకాశమును మీకు అనుగ్రహించి ఆశీర్వదించునుగాక. ప్రార్థించుకుందాం. గనుడా, పరిశుద్ధుడా, నిన్ను ప్రేమించువారు బలమైనటువంటి ఉదయించు సూర్యుని వలె ఉంటారని చెప్పిన వాగ్దానం బిడ్డల పట్ల మీరు నెరవేర్చి ఆశీర్వదించమని యేసు నామమున అడిగి వేడుకొంచున్నాము తండ్రి. ఆమేన్. శుభోదయం. ప్రభు మిమ్మలను దీవించునుగాక. ఆమేన్.